ได้ยังไง อ่ะ พ่อใหญ่วุฒิมาแล้ว เป็นหยัง ยายังผิวฉีดยานะ เออ หมอฉีดยานะ ไปฉีดยามาเมื่อวานนี่ หมอฉีดยาอยู่บ้านเฮานะ หมอไปฉีดอยู่บ้าน มาฉีดอยู่บ้านที่ครับ มันฉีดยาเนาะ กันลง โอ้ นั่นน่ะ หมอมาฉีดยาฮอดบ้าน โอ้ ดีขนาดเลย มันฉีดยากันหยัง ก็เลยฉีดยาวันนี้ไปเลย กันพิษสุนัขบ้า บ่ กันหยัง กันโรคหยัง หมอออกมาฮอดเฮือนเลยบ่ หมออยู่กลางบ้านเลยแหละ อ๋อ กลางบ้าน หมอมาออกกลางบ้านก็เลยฉีดเลย มีฮอดใบนัด มีใบนัดมา ใบเงี้ยวน่ะ มีชื่อของ มีชื่อของ นะ ของก็เลยล่ะ ก็เวลาหมอมาก็ 2 โมงครึ่ง เออ ตาวุฒิมาแล้วเนาะท่าน เมื่อวานหมอมาฮอดเฮือนเลย ว่าอยู่บ่สบายดี เออ มื้อนี้ สบายดีหรือบ่มื้อนี้นะ หมอมา หมอนัดมา หมอนัดไปแจกบัตรโดนแล้ว เออ มื้อนี้หมอก็นัด หมอได้มา มื้อนี้เลยฉีดยาหมอ เออ มื้อนี้ฉีดยาแล้วบ่ ฉีดยาแก้โรคหยัง เออ สรุปหายดีแล้วเนาะ ครับผม เซาแล้วเนาะ อันเมื่อยโตแล้วเนาะ เออ เอา โอเค มึงดูนี่บันไดนี่ ลองขึ้นมึงดูคักอยู่บ่ ผ่านอยู่บ่เจ้าว่านี่ เออ ได้การอยู่บ่ คันบ่โอเคก็บอกเลยว่ามันบ่คัก จะได้ฮื้อเฮ็ดใหม่ ยังไง พอได้อยู่บ่ เออ ดีกว่าบ่มีบ่ ดีกว่าโดดลงเฮือนเนาะ ฮะ โอ้ เรา ผมบ่ฮู้จัก ผมบ่นี่นะ เพราะว่า เพราะว่าหยัง ผมไม่ออกความเห็นหรอก บ่อยากออกความคิดเห็น ครับผม มันคักอยู่บ่ล่ะ มันพอได้อยู่บ่ อุ้ย ฮะ อุ้ย มันจักคือกัน บ่ได้เหยียบมันจักเทื่อ แต่ย่างกายไปกายมาอยู่ เลย แก้วพี่น้องเอ้ย เออ เอา เฮ้ย ไอ้ดึกมันเข้าป่าเนี่ย เออ กองไว้อยู่ฮากไม้นั่นน่ะ เอา สรุปก็คือตาวุฒิบ่มีความคิดเห็น จักคักบ่คัก บ่ คันเว้าไปสิว่าผมมีความโหดนะ เออ บันไดตรงนี้น่ะ มันบ่สมควรสิเฮ็ด บันไดตรงนี้นะบ่สมควรสิเฮ็ด ครับผม เพราะว่า เพราะว่ามันเป็นบันไดขึ้นในหั่น เออ คันมาลงทางนี้ คันเว้าไปมันสิว่าผมเว้ากับพวกเนาะ เออ คือมันเป็น มันคลำ มันขาลำ ว่าง่ายๆ บันไดบ้านเนี่ยเขาจะไม่ทำกันอย่างนี้ เออ ก็คือบันไดเขาต้องมีแค่ข้างเดียว ครับผม ตามหลัก บันไดมันต้องมีแค่ข้างเดียว ครับผม ถ้าบันไดสองข้างนี่บ้านเฮาบ่มีไผเฮ็ด โอ้ โรงเรียนนี่เป็นโรงเรียนสินะ อ๋อ ลูกพี่เนี่ย โรงเรียนเนี่ย โรงเรียน อ๋อ คล้ายๆ กับว่าบ้านเราเนี่ยมันไม่มีใครทำบันไดสองด้าน ถ้าจะทำด้านใดด้านหนึ่งก็คือเลือกเอาโลด เดี๋ยวจะไปคือว่า ตัวเด้อ เออ โลงศพ อ๋อ มันคือว่าโลงศพ มันคล้ายๆ โลงศพ คล้ายๆ โลงศพ ถ้าเฮ็ดบันไดแบบนี้นะ เดี๋ยวนึกก่อนนะ แถวบ้านเรา มีบ่ เคยเห็นอยู่บ่วะ มีโรงเรียน เออ คือโรงเรียนน่ะ คือพูดโรงเรียนได้ อ๋อ มี โรงเรียน เคยเห็นแต่โรงเรียน ครับผม ครับ เห็นนะ อันนี้ความคิดเห็น มา เอา ช่างมัน เพราะว่าหยัง เพราะว่าคน อัน เพิ่นต้องการความสะดวกสบาย มันจะเหมือนอะไรก็แล้วแต่ เออ เออ เนาะ แล้วแต่คนว่า อันนี้เขากินผมเนาะ เออ ถ้าสมมุติว่าเป็นเจ้า เจ้าเบาบ่ได้บ่นี่ เอา บ่เฮ็ด บ่ให้เฮ็ด บ่ให้ สมมุติว่าเป็นเจ้า เจ้าบ่เฮ็ด บ่เฮ็ด เพราะว่ามันคลำเนาะ มันขาลำ โอ้ เออ เอา โอเค อันมันเป็นความเชื่อส่วนบุคคลเนาะ ครับผม ครับผม อันป้านงเพิ่นบ่ได้เชื่อหยัง เพิ่นก็อาจจะบ่ได้คิดหยังหลาย ไม่ได้ไปนู่นนี่ เพิ่นไปเก็บผักแล้ว นี่ เอา บันไดนี่ดีอยู่บ่ มันขึ้นลงสะดวกอยู่บ่ ขึ้นสะดวกลงสะดวก ขึ้นสะดวกลงสะดวก แต่พูดถึงความเชื่อในบ้านเฮาคือคลำ เพราะว่าบ้านเราอ่ะ บ้านแบบนี้นี่ ไม่เคยเห็นบันไดสองข้าง เนาะ ข้อยก็บ่เคยเห็นคือกันเด้ เคยเป็นครัวซื่อนั่นนี่ เออ อันที่เป็นของครัวซื่อ เออ โบร่ำโบราณเราเขาไม่พาทำ ว่าง่าย ครับผม สมัยตาปู่ตายาย ตาตายาย บ่มีไผเฮ็ดบันไดสองข้างลงเฮือน ครับผม แม่นบ่ ครับ ขนาดศาลเจ้ายังมีบันไดอันเดียว โอ้ เรื่องแล้วไป เฮ็ดแล้วก็เฮ็ดไป ถ้าเพิ่นว่ามันผิดผีผิดหยังให้เพิ่นถอดออกเอา ครับผม แล้วก็บ่ต้องเฮ็ดบันไดอยู่นี่ จงเอาโดดขึ้นโดดลงเอา เวลาสิเข้าห้องน้ำ เอา อันนี้ก็เพิ่งฮู้ตอนที่เจ้าถามทักท้วงนั่นแหละ ที่ว่าบ้านมันไม่เคยมีใครทำบันไดสองด้าน คุณเคยเห็นบ่ แค่นั้นล่ะ บ่เคยเห็น เคยเห็นบ่นะ คือสร้างบ่กี้น่ะ เจ้าเว้าก็เพิ่งฮู้นี่แหละ เพิ่งคิดได้นี่แหละ บ้านเขาไม่ทำบันไดสองด้านนะ จังเล่นให้ยุ่งเล่น ผมก็เล่นอยู่ ลุงก็ได้เนี่ย ลุงเล่นนะ มันก็เป็นตาคึดอยู่ อันนั้นผมเลย แต่ว่าถ้าถือเยอะมันก็เมื่อยละ เอาเป็นว่า คือเรื่องกันหนักนะ เอาเป็นว่าความเชื่อสมัยโบราณโบราณ ครับ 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 มันอาจจะเอามาใช้ อาจารย์นะ อาจจะมาใช้กับปัจจุบันบ่ได้แล้ว เป็นบางสิ่งอย่างนะ เนาะ เป็นความเชื่อโบราณโบราณ เพิ่นบ่ให้ เพิ่นบ่พากันเฮ็ด แอมมื้อนี้ แอมแล้วมื้อนี้นะ ถ้าผู้จับอยู่นี่ ป้านงเพิ่นไปเอาผัก ฮะ ไปเมียแต่ละ ไปเอาผักจังวะ อ๋อ ไปเมียเนอะ พอได้อยู่เนาะ ใจมันไปขอไปในบ้านบ่ สิยากันละ แจกกันนัด ไปสิยาในบ้าน เอาบันไดมีราวแล้ว ตอนแรกบ่มีฮาว เพิ่นว่ามันกะบ่คัก มันบ่มีฮาว มันมีฮาวแล้วก็ไคอยู่บัดนี้ ครับ จับขึ้นจับลงก็สะดวก เอา จับลงละ เอาราวบันไดเสร็จสิ้นนะทุกท่าน ใส่ให้เรียบร้อย แข็งแรง พอได้จับพุ้นฮอด 100 ปีพุ้นละ คันบ่เอาตีนถีบมันก็บ่หักดอก คันว่าจับขึ้นลงซื่อๆก็บ่เป็นหยัง ได้อยู่ เจ้าว่ามาก็มีเหตุผลอยู่เด้ แม่นมีเหตุผล ผมก็เพิ่งสิคิดได้ว่ามันบ่เคยเห็นเฮือนหลังใดที่เป็นเฮือนสูงแบบนี้นะ แล้วเห็นบันไดสองข้าง ส่วนหลาย ถ้าเป็นบ้านโมเดิร์นเขาจะมีประตูหน้าแล้วก็ประตูหลังเนาะ ถ้าเป็นบ้านโมเดิร์นน่ะนะ แต่ว่าบ้านแบบนี้นี่ มันจะไม่มีประตูหลังเลยเนาะ เพราะสิเปิดลงข้างหลังก็บ่ได้เนาะ มันก็สิเป็นบันไดสองข้างอีก ตั้งแต่เกิดมาก็ยังไม่เห็นบันไดสองข้างเหมือนกัน ที่เป็นบ้านแบบนี้นะ แต่ถ้าเป็นบ้านโมเดิร์นน่ะ มีประตูหน้าและประตูหลัง เขาต้องทำ นี่แหละ นี่ตรงนั้นนี่ ของตานิดน่ะ มีบันไดสองด้าน เพราะว่ามันเป็นบ้านโมเดิร์น ครับผม อันนี้ก็คิดซะว่าเป็นบ้านโมเดิร์นซะ เอา จบ คิดซะมันเป็นบ้านโมเดิร์นซะ เดี๋ยวถือหลาย เดี๋ยวได้เมือมั่ง ถือหลาย เดี๋ยวได้มั่งบันไดออกอีกแล้ว งานเข้าอีกแล้วพี่น้องเอ้ย บ่ได้เฮ็ดหยังแล้วบัดนี้ เฮ็ดแต่บันไดได้สองมื้อแล้ว ฮะ เอาพระ ผู้ใหญ่ใจดีส่งมาให้ สินิมนต์เพิ่นขึ้นหิ้งอยู่นี่ เดี๋ยวยังถามป้านงก่อนว่าป้านงจะเอาไว้ สาธุได้หน่อยนะ เอา โอเค ท่าน ฮะ นั่นเด้ ข้างหลังอันเขียนชื่อไว้อยู่ ผมอ่านบ่ถนัด ตัวหนังสือมันงงเงกงงเงกอยู่ จักหลวงพ่อหยัง โอเค ทุกท่าน เดี๋ยวขั้นตอนต่อไปเราก็คงจะแอ้มฝานะพี่น้องเอ้ย แอ้มฝา เดี๋ยวเริ่มจากฝั่งนี้แหละก่อน